బస్సు వెళ్ళిపోతుంది, త్వరగా ఎక్కండి. బ్రో ఏం కొనుక్కున్నారు? స్టార్ బక్స్. న్యూయార్క్ కి బస్సు వెళ్ళిపోతుంది, త్వరగా ఎక్కండి రోయ్. రన్ బ్రోస్, యువర్ బస్ లెఫ్ట్. ఆర్ యు గైస్ రెడీ? అమెరికాలో రోడ్ల మీద అసలు ఎవరు హారన్ కొట్టరు. ఎవరన్నా హారన్ కొట్టినారంటే ఇంక ముందోళ్ళు తప్పు చేసినట్టు లెక్క. న్యూయార్క్ మహానగరానికి పోవాలంటే సుమారుగా $25 వరకు టోల్ కట్టాలా, అంటే అందాజగా 2000 రూపాయలు. ఆ పట్టణంలోని భవనములు ఆకాశాన్ని అంటుచున్నవి అని చెప్పే అతిశయోక్తి అలంకారమును కూడా నిజము చేసే న్యూయార్క్ మహానగరం వచ్చేసింది.